มาอีกสำนักสงฆ์แห่งหนึ่งนะครับ อันนี้อยู่บ้านโนนจาน ตำบลเมืองเต่า อำเภอพยัคฆภูมิวิสัย จังหวัดมหาสารคาม เป็นสำนักสงฆ์ เป็นชื่อวัดป่าน้ำอ้อมพุทธประทีป บ้านโนนจาน ตำบลเมืองเต่า อำเภอพยัคฆภูมิวิสัย จังหวัดมหาสารคาม วัดป่าน้ำอ้อมพุทธประทีป เข้าไปเบิ่งบ่ แวะเข้าไปจักคราวเนาะ ว่าเป็นลักษณะจั่งใด บ่เคยเข้าไปจักเทื่อ โดนแล้ว บ่แม่นโดน บ่เคยเข้าไปจักเทื่อ เดี๋ยวตามเข้าไปเบิ่ง คือผมเองก็บ่เคยเข้าไปจักเทื่อคือกัน โนน แต่เพิ่นว่าเป็นที่มีเอกสารสิทธิ์ แต่เป็นโนนเก่าแก่ โนนโบราณเด้ พี่น้อง บ่แม่นธรรมดานี่ โนนนี่ บ้านผมอยู่ห่างจากนี่ประมาณจัก 10 กว่ากิโลเมตรนี่ ฮู้ว่าโนนนี่มีสิ่งดีๆ ที่ค่อนข้างสิมีเจ้าที่เจ้าทางปกปักรักษาแต่กี้แต่ก่อน โนนน้ำอ้อมบ่ จักเพิ่นว่าชื่อหยัง ก็สิเป็นโนนน้ำอ้อมนั่นติ ตามเบิ่งๆ นี่นะครับ เป็นทั้งโนนเก่าแก่ โนนโบราณ แต่กี้แต่ก่อนนี่สิมีคนมาอยู่พักอาศัย แต่บ่สามารถสิอยู่ได้ครับ บ่สามารถสิอยู่ได้ เนื่องจากว่าอาจสิเป็นเจ้าที่เจ้าหยัง วันนี้ขออนุญาตบาดคำเด้อ ขอถ่ายรูปถ่ายหยังนะครับ ถือว่าเป็นโนนที่ค่อนข้างสิ แต่กี้แต่ก่อนนี่บ่ต้องห่วงดอกนะครับ เรื่องความอาถรรพ์อิหยังต่างๆ นี่ โอ้ เพิ่นสร้าง มีช่วงหนึ่งจังหวะหนึ่งที่ทางวัดนะครับ เพิ่นได้มามีการปฏิบัติธรรมอยู่นี่ เมื่อหลายสิบปีที่ผ่านมา ประมาณจัก 10 กว่าปีประมาณนั้นน่ะ เพิ่นมีการขึ้นมาปฏิบัติธรรมอยู่เทิงโนนแห่งนี้ โอ้ ผมขึ้นมาเป็นครั้งแรกเลย โอ้ ข้างบนนี่มีต้นไม้ใหญ่ ต้นไม้ใหญ่ ต้นไม้เป็นต้นข่อย ต้นหยังยังทรงความเป็นป่าเป็นนั่นอยู่ เพิ่นกำลังปรับปรุง กำลังสร้าง มีรถดำ รถหยังแล่น กำลังถมดิน โอ้ นะครับ เอ้า มันก็มีความเจริญ มันอยู่ในนี่ตั๊ว ครับ นี่มีรถดำเลยมาเทียบถนน มันตัดเข้ามาในนี่ โอ้ ครับ เป็นที่โนนที่นั่น โอ้ มันสร้างได้หลายเลยตัวนี้ สร้างได้หลายแล้ว เดี๋ยวสิพาพี่พาน้องย่างสำรวจเบิ่งนะครับ โอ้ เป็นตาอยู่ตัวนี้แหม นะครับ วัดป่าน้ำอ้อมพุทธประทีปธรรมยุตนะครับ ธรรมยุต เป็นวัดธรรมยุต โอ้ เพิ่นเฮ็ดเป็นตาอยู่นะครับ อยู่เทิงโนน โนนนี่เป็นโนนเก่าแก่ โนนโบราณนะครับ ผมเบิ่งแล้วค่อนข้างสิเป็นโนนโบราณ แต่ว่าก็คือจั่งที่ผมบอกไปนะครับ อันนี้อยู่ใจกลางโนนนะครับ ครับ อันนี้ก็คือบริเวณสถานที่วัดนะครับ ก็คือบอกไปนะครับ นี่เป็นธรรมยุตครับ เป็นสายธรรมยุต ที่เพิ่น ตอนนี้ทาง อบต. เพิ่นมีการสร้างถนน เพื่อสิให้ทางเข้ามาได้สะดวกแล้วว่านะครับ เป็นงานของทาง อบต. เพิ่นว่าซั่น สาธารณะ ก็คิดว่าน่าสิมีความเจริญรุ่งเรืองไปเรื่อยๆ อยู่นะครับ สถานที่วัดแห่งนี้นะครับ เดี๋ยวผมสิพาย่างรอบๆ เบิ่งนะครับ รอบบริเวณเบิ่ง โอ้ นะครับ ผมบ่ได้เข้ามาจักเทื่อนะครับ เพิ่นสร้าง เห็นเพิ่นบ่จักกี่ปีเองเด้ นะครับ ที่เพิ่นสร้างเพิ่นนี่ ถือว่ามีความเจริญพอสมควรอยู่ เนี่ย ทั้งโนนเก่าโนนแก่จั่งซี้ มีต้นตาล ต้นตาลนี่เป็นสิ่งที่สัญลักษณ์ ที่อยู่กลางทุ่งกลางทา อันนี้ก็คงสิเป็นศาลา ศาลา โอ้ เป็นตาอยู่นะครับ อยู่ไกลจากหมู่บ้านประมาณกิโลเมตรหนึ่งนะครับ ตีไปซะ ภาพประมาณนั้นล่ะ บ้านน้ำอ้อม โอ้ นะครับ โนนสูงครับ เป็นโนนสูงที่ค่อนข้างสิ บอกตรงๆ แต่กี้แต่ก่อนมีอีหลีนะครับ ว่าง่ายๆ มีผีหลอกแต่กี้ พี่น้องชาวบ้านเพิ่นสิออกมาอยู่แต่ก่อนเนาะ สิออกมาอยู่นี่ แต่บ่สามารถสิอยู่ได้ ก็มีคนมาเสียชีวิต ตามผมสืบประวัติมา เพราะว่ามันก็อยู่ประมาณจัก 10 กว่าโลจากบ้านผมมา ก็ถือว่าบ่ไกลกันเท่าใด แต่มันอยู่คนละฝั่ง อันนี้คือเพิ่นอยู่ฝั่งสารคาม ก็เคยมีประวัติเล่ากันแหน่อยู่นะครับ เป็นโนนที่ค่อนข้างสิเจ้าที่เจ้าหยังแข็ง แล้วพี่น้องมาอยู่แต่กี้แต่ก่อนก็เฮ็ดให้เสียชีวิตหลายนะครับ หลาย ไผมาอยู่ก็เสียชีวิต ไผมาอยู่ก็ตาย ไผมาอยู่ก็ตาย ว่าซั่น แต่สมัย 60 70 ปีที่ผ่านมา โนนนี่นะครับ มีเป็นสัญลักษณ์ของโนนอยู่ ผมยืนอยู่นี่ สิยืนอยู่ทางด้านทิศใต้ ทางด้านทิศใต้นะครับ ทางด้านทิศใต้ ทางทิศใต้ไปก็สิติดกันกับทุ่งนา ทุ่งนาไปทางพู้นประมาณจัก 2 กิโลเมตร ก็สิเป็นลำห้วยลำพะพา โอ้ เป็นลานกว้างนะครับ ฝั่งนี้เป็นสถานที่ปฏิบัติธรรม เพิ่นค่อนข้างสิ เบิ่งแล้วเพิ่นก็สร้างได้ อันนี้ลานย่าง ลานนั้น มีไฟฟ้าต่อมาพอได้ถึง พอได้ใช้กัน นี่ต้นไม้หมู่พวกนี้ก็มีการปลูกไม้ปลูกหยังขึ้นมาแซม ต้นเก่าที่มันตายที่มันเป็นโนนเป็นหยัง โอ้ กว้างขวางนะครับ ที่แท้กว้างขวาง หลายท่านอาจสิบ่เคยขึ้นมาเด้อครับเด้อ นี่คือโนน โนนอีหยังล่ะ อยู่บ้านโนนน้ำอ้อมบ่ นะครับ ชม เดี๋ยวผมสิไปสรุปท้ายคลิปก็แล้วกันว่าโนนอีหยัง โอ้ นะครับ เบิ่งภาพเดี๋ยวก่อน ครับ อันนี้ของแท้ ของแท้ ของแท้ พี่น้อง เป็นโนนป่าที่ ก็คือที่บอกไป ไผมาอยู่ก็บ่ได้ ไผมาอยู่ก็บ่ได้ สุดท้ายก็ สิ่งลี้ลับสิ่งหยังก็ค่อยหายไปตามกาลเวลา ตามสถานการณ์สมัยปัจจุบัน สมัยคุมื้อ ผีหลอกก็หายไปโดยปริยาย แต่กี้มีอีหลีนะครับ ผมยอมรับว่ามี แต่ว่าคุมื้อประมาณจัก 10 ปีมานี่ผมก็บ่เห็นดอก แต่กี้เห็นอยู่ บ่แม่นเว้าเล่นนะครับ กับตานี่แหละ กับหูกับตา เว้าไปก็คือเว้านิยายสู่กันฟังเนาะ ลูกหลานก็อาจสิบ่ คันคนรุ่นผมนี่เคยเห็นกันแล้วกันล่ะนะ เออ ผีโป่ง ผีท่ง ผีท่า โดยเฉพาะอย่างยิ่งโนนแห่งเนี่ย พี่น้องเอ้ย ขอเลขขอเบอร์สมัยแต่ก่อนนี่ ถืกเลขถืกเบอร์ มีคนมาทำบุญทำทานอยู่ในจุดนี้ ลูกหลานมาเที่ยวนี้ก็ เจ้าที่เจ้าทางก็ขอเลขขอเบอร์นี่เด้อ บอกนำแหน่ พอสิได้ให้พี่น้องที่ติดตามคลิปนี้ ได้ถืกได้หยัง เขาสิมาร่วมทำบุญตั๊ว เขาสิมาร่วมทำบุญอุทิศส่วนกุศลหยาดน้ำไปให้ ไปฮอดไปหา ทางนี้เป็นทางเว็นออก เว็นออกโนนนะครับ เป็นท่งนา สิเป็นท่งนากว้างไปพู้น กว้างขวางนะครับ อ่าวนี่เป็นอ่าวท่ง เพิ่นสร้างเพิ่นแปลงไปหลายพอสมควร เป็นที่ที่มีเอกสารสิทธิ์ แล้วเพิ่นบริจาคให้ ว่าซั่นว่านะครับ ที่เป็นที่มีเอกสารสิทธิ์ เพิ่นบริจาคให้ เอกสารสิทธิ์ก็ซึ่งโน่นนี่เนาะ แต่ดินโน่นนี่สิเป็นดินแข็งๆ นี่ เดี๋ยวเบิ่ง ทางพุ้นก็สิเป็นทางสาธารณะไปพุ้น ทางเว้นออก สาธารณะก็สิอ้อมโน่น แล่นอ้อมโน่นมากัน เมื่อกี้ผมผ่ากลางโน่นมา ฝั่งทางทิศเหนือทางพุ้นก็สิเป็นที่อีกเจ้าหนึ่งหรือว่าพุ้น ก็สิมีเอกสารสิทธิ์คือกัน ตอนนี้เพิ่นกำลังสร้างพระประธาน วัดธรรมยุตพี่น้อง ต้นไม้เก่า ต้นไม้แก่ก็มีนะครับ โน่นเป็นโน่นเก่า ที่เห็นมาน่ะ ผมนึกว่าเป็นโน่นน้อยๆ แต่อันที่จริงบ่แม่นนะครับ โน่นใหญ่ โอ้ หลายสิบไร่ แต่ว่าหั้นสิเป็นที่ของเพิ่นมีเอกสารสิทธิ์ ออกเอกสารสิทธิ์เนาะ ผู้เฒ่าผู้แก่รุ่นก่อนอาจสิบ่ได้กัน บ่ได้กันไว้เป็นที่สาธารณะเนาะ แต่มื้อนี้วันนี้ พระอาจารย์หรือว่า ผมก็บ่ฮู้ว่าอายุเพิ่นหลายเท่าใดนะครับ ว่าบ่ได้อยู่ว่าซั่น ว่าเพิ่นไปปฏิบัติธรรมอยู่จุดใดจุดหนึ่งของในเขตธรรมยุตพุ้นล่ะ มื้อเพิ่นบ่ได้อยู่ มีผู้เฒ่ามาอยู่แทน รอ สิมีโยมมาอยู่แทนอยู่ช่วงนี้ ช่วงเพิ่นบ่อยู่ ว่าเพิ่นไปปฏิบัติธรรมหม่องใดหม่องหนึ่งจักอย่างเนี่ย โอ้ เป็นกุฏิหลายเลยครับ กุฏิสงฆ์นี่ กุฏิสงฆ์ธรรมยุต สิมีหลาย เป็นกุฏิสงฆ์ กุฏิสงฆ์ธรรมยุต ก็มีหมาอีกคือเก่านั่นล่ะนะครับ นึกว่ามีหมา โอ้ เป็นฮ่ม เป็นนี่ ร่มเย็น หม่องย่างปฏิบัติธรรมเพิ่น เต็มไปหมดครับ เป็นลานย่างปฏิบัติธรรม ก็เฮ็ดเป็นรูปเป็นร่างขึ้น เบิ่งแล้วก็สวยงาม เป็นตาปฏิบัติ นี่นะครับ โนนกลางทุ่งพี่น้อง โนนกลางทุ่ง โนนเก่า โนนแก่ โนนผีหลอกหลาย แต่สมัยแต่ก่อน หลายแฮง บ่มีผู้ใดขึ้นมาอยู่ แต่กี้เขาเพิ่นสิมาตั้งบ้านเรือนอยู่นี่ ก็เบิ่งแล้วก็เหมาะสม เพิ่นมาตั้งบ้านเรือน ตั้งเรือนตั้งซานอยู่นี่ เพราะมันเป็นโนนสูง แล้วตามธรรมดาฝั่งทางด้านทิศใต้ ทางโน้นนี่ก็สิเป็นดินคุ้ม เป็นน้ำ เป็นน้ำ เป็นลำน้ำพะพานะครับ จากนี้ไปนี่สิเป็นอ่าวลำน้ำ ทางด้านทิศเหนือ ทางด้านทิศเหนือก็จดกับทุ่งนา เป็นโนนประมาณจัก 40 50 ไร่ หรือหลายกว่านั้นนะครับ หลายกว่านั้น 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 โอ้ เพิ่นก็มาปลูกได้หลายปีแล้ว จนบักม่วงบักหยังเพิ่นได้เป็นหน่วยแล้ว โอ้ หายากเด้ครับนี่ ผมก็ถือว่าผมโชคดีมีโอกาสได้ขึ้นมา ถ้าพี่น้องอยากมาเที่ยวก็มาทางบ้านน้ำอ้อม ตำบลเมืองเต่า อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคามนะครับ แล้วก็อีกเส้นหนึ่งก็สิมาทางชุมพลบุรี ตรงมาเลย ด้านทิศเหนือนะครับ มาแยกบ้านละหาร แล้วก็ตรงมาข้ามมาฝั่งจังหวัดมหาสารคาม จากอำเภอชุมพลบุรีมาก็ประมาณฮอดแยก 8 ประมาณจัก 13 14 กิโลนะครับ ตรงข้ามลำพะพามา มาพ้อ วัดแห่งนี้ บ่ธรรมดาครับ เพิ่นมาอยู่ได้โดน จนบักม่วงจนอิหยังเพิ่นใหญ่หมดแล้ว ผมก็กำลังมาเห็น กำลังเคยได้มีโอกาสเข้ามา เห็นแล้วก็พระอาจารย์หรือว่าหลวงตา หรือพระอาจารย์แหละเนาะ พระอาจารย์ที่รูปที่เพิ่นอยู่นี่ เบิ่งแล้วก็มีความขยันพอสมควร ตามเบิ่งที่เพิ่น ฮอยเพิ่นสร้าง ฮอยเพิ่นแปลง ฮอยเพิ่นเฮ็ด ฮอยเพิ่นทำ บ่ธรรมดานะครับ ถือว่าเพิ่นที่เป็นคนที่ เป็นพระที่มีความสามารถ มีความขยัน สามารถปรับปรุงพื้นที่ที่ยังบ่ทันมีหยังเลย ให้ได้เป็นวัดได้ถึงขั้นนี้นะครับ ก็ถือว่าบ่ธรรมดา ทางพุ้นสิเป็นโนนนะครับ เป็นโนนเก่าโนนแก่ แต่ทางพุ้นก็สิเป็นโนนหมด โนนสูงทางพุ้นก็มี ตอนนี้ทางรถดินเพิ่นกำลังเฮ็ดถนนเข้ามาอีกเส้นหนึ่งครับ วัดป่าน้ำอ้อมพุทธประทีปครับ อยู่บ้านน้ำอ้อม อยู่ท่ง เอา ก็ประมาณนี้นะครับ มีโอกาสก็มา ผ่านมาก็มาแวะมาเที่ยวชมได้นะครับ ภาพที่ตามที่ผมได้ให้ทุกท่านได้เบิ่งกันนี่ล่ะ เที่ยววัดที่ยังบ่ทันมีความเจริญ เที่ยววัดยังสิเริ่มสร้าง เที่ยววัดที่กำลังเริ่มพัฒนานะครับ ให้ทุกท่านได้เบิ่งกัน ติดตามช่องของผมกนันต์บ้านทุ่งต่อไปนะครับ อีกยูทูบช่องหนึ่งก็เบิ่งหนังฟังลำนะครับ พี่น้องอยากเบิ่งหนัง อยากเบิ่งหมอลำออกหมอลำนะครับ อันนั้นก็สนุกสนานยูทูบคือกัน กนันต์บ้านทุ่งเที่ยวเบิ่งหนังฟังลำ สำหรับช่องนี้กนันต์บ้านทุ่งเที่ยววัดดูพระนะครับ แล้วก็เบิ่งพระเบิ่งหนังไปนำ ขอบคุณทุกท่านที่ติดตาม สวัสดีครับ